안녕하세요 여러분! 안녕하세요 여러분! 여러분 이 부분은 invoke 탱탱탱탱ht 구독과 좋아요! 구독서 좋아요! 스케치! unesка Julian 음료수 김치 치즈볼 이건 너무 맛있어요 쫀득쫀득 진짜 맛있는데 저의 뱀은 달콤하고 말하더라고요 닭다리 새우는 매콤한 맛이에요 새우는 매콤한 맛이에요 새우는 매콤한 맛이에요 초콜릿 치즈볼 적당히 싱싱해서 샀어요 소스가 많이 따뜻해진다 이것은 정말 삼성이에요 고소한 맛 잘 먹어요 맵다 한입! 대파 너무 맛있어요 치즈볼 너무 맛있어요 와우 치즈볼 마요네즈 삼각살이 너무 좋아요 저는 삼각삼각한 맛입니다 сол이 많아서 너무 좋아요 달콤한 뒤 삼각삼각삼각 삼각삼각삼각 촉촉하고 쫄깃쫄깃해요 잘 먹었어요 잘 먹으면 더 맛있어요 잘 먹으면 더 맛있었어요 맛은 쫄깃쫄깃! 치즈소스 치즈소스 호떡떡 마늘에 고소하고 담아요 마늘은 고소하고 달콤하고 맛있어요 마늘에 고소하고 달콤하고 맛있어요 마늘에 고소하고 맛있어요 마늘에 고소하고 부드러워요 너무 맛있어 바삭바삭 초콜릿 너무 맛있어 고소한 맛 이번엔 치즈가 아주 좋아요 치즈가 더 맛있을 것 같아요 너무 맛있어요 치즈가 너무 잘 어울려요 치즈가 더 맛있어요 치즈가 더 잘 어울려요 오늘의 메뉴는 오늘의 메뉴는 무엇일까요? 이번에는 금요일에 먹으면 좋겠어요 모두들 오면은? 맛있다.